ప్రమాదకర జబ్బ? గురక అనేది చాలా అతి ప్రమాదకరమైనటువంటి జబ్బమ్మ. ఎందుకంటే దీనికి చాలామంది తెలియక సో ఇందాక అన్నాం అన్నమాట మాటల్లో. సో రకరకాల సమస్యలు వస్తాయి దీన్ని. అందుకని ఈ రోజుల్లో ఏమంటే గురకని రెండు రకాలుగా విభజిస్తాం అనమాట. దాన్ని స్లీప్ అంటే మరీ ముఖ్యంగా అమెరికన్ అకాడమీ ఆఫ్ స్లీప్ మెడిసిన్ అనేది దీన్ని గురకని కాకుండా ఏమంటారంటే గురక అనేది ఒక ప్రధాన లక్షణం ఒక జబ్బులో అనమాట. అదేమంటే స్లీప్ అప్నియా సిండ్రోమ్స్ అంటాం. అందుకని దాన్ని స్లీప్ డిజార్డర్ బ్రీదింగ్ అంటాం. స్లీప్ డిజార్డర్ బ్రీదింగ్ అని సో ఎస్డిబి అంటాం. దీనిలో ఆ గురక అనేది జబ్బు గురక అయితే చాలా ప్రమాదకరమైన జబ్బు. ఎందుకంటే గురకతో రాను బీపీ అయితేనేమి, షుగర్ అయితేనేమి, లేదంటే లావుపాటితనం అయితేనేమి, లేదంటే కొలెస్ట్రాల్ రావడం అయితేనేమి, మరీ ముఖ్యంగా హార్ట్ అటాక్లు రావడం అయితేనేమి, పెద్ద పెద్ద యాక్సిడెంట్స్ జరగడం అయితేనేమి. బయట దేశాల్లో అయితే కొంతమంది అసలు ఇద్దరు వాళ్ళంటే వైఫ్ అండ్ హస్బెండ్ పనిచేసే వాళ్ళు అయితే ఒక్కొక్కటి అంటారు అసలు ఇంత గురక పెడతామేంటని చెప్పేసి. అంటే కొన్ని సందర్భాల్లో విడాకులు తీసుకున్నటువంటి పరిస్థితులు కూడా ఫారెన్ కంట్రీస్ లో చాలా మట్టుకి ఇలాంటి కేసెస్ మనం విడాకులు కూడా తీసుకునేటువంటి పరిస్థితులు. సో బట్ మన కల్చర్లో అట్లాంటిది లేదు కాబట్టి మనం దాన్ని సరి చేసుకుంటాము. సో ప్రస్తుతానికి ఏమంటే మరీ ముఖ్యంగా ఇది రెండోది ఏమంటే కొన్ని సందర్భాల్లో ఆ గురక జబ్బు శ్వాసతో నిద్ర కూడా కావరాదు అనేటువంటి పరిస్థితి అంటే దాన్ని సడన్ డెత్ అంటాం, నిద్రలోనే చనిపోతారు అనమాట. అందు గురించి అతి ప్రమాదకరమైన జబ్బు. కాకపోతే దీనికి అందుకని ఇందాకన్నాం అనమాట, గురక పెట్టే వాళ్ళలో 90% ఏముంటుందంటే 95%, 98% దాన్ని ఏమంటామంటే మరీ ముఖ్యంగా స్లీప్ అప్నియా సిండ్రోమ్ అంటాము. కాకపోతే కొన్ని కారణాలు ఉన్నాయి. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ పిల్లలు గురక పెడతారు. అంటే ఆ పిల్లల్లో గురక పెట్టిన ఇందాక అన్నాం అనమాట. వాళ్ళకి ఏమంటే అంటే మొహం యొక్క నిర్మాణం సపోజ్ మనకు రిట్రోగ్నాథీ అంటాం. అంటే ఈ ఇది ఉంది కదా చిన్ని దవడ, ఇది లోపలికి ఉందనుకోండి. సో వాళ్ళకి ఏమవుతుందంటే వాళ్ళ ఎయిర్వే ప్యాసేజ్ అంటాం. అంటే మన శ్వాసవాహిక అనేది వెనక్కి కాంప్రమైజ్ అవుతుంది. దాన్ని రిట్రోగ్నాథీ అంటాం. లేదు అంటే మరీ ముఖ్యంగా కొంతమంది పిల్లల్లో అడినాయిడ్స్ ఉండొచ్చు, లేదంటే సైనస్లు ఉండొచ్చు, వాళ్ళలో కూడా గురక పెడతారు. బట్ అటువంటి వాళ్ళలో ప్రమాదకరం కాదు. కాకపోతే ఏమంటే వాళ్ళలో ఏమవుతుందంటే ఇప్పుడు వాళ్ళు కొన్ని సందర్భాల్లో ఏమంటే చదవాల్సిన విధంగా చదవరు, మంచి స్టూడెంట్ ఉంటారు. కాబట్టి రాను ఏమవుతుంటే కొద్దిగా చదువులో ఇంట్రెస్ట్ పోయి స్కూల్లో నిద్రపోవడము, లేదంటే వాళ్ళు కాస్త అటెన్షన్ డిజార్డర్స్ వస్తాయి, వాళ్ళ కాన్సన్ట్రేషన్స్ దెబ్బతింటాయి, వాళ్ళ చదువులు వెనకబడిపోతారు అనేటువంటి పరిస్థితి అనమాట. సో కాకపోతే ఏమంటే కారణాన్ని తెలుసుకుంటే మనం చేయొచ్చు. అదే సపోజ్ కారణాలన్నీ మనం తొలగించుకున్న తర్వాత తెలిసిందనమాట. ఇప్పుడు థైరాయిడ్ ఉంది, థైరాయిడ్ ఉన్న వాళ్ళకు కూడా కొంత అంటే వాళ్ళలో గురక జబ్బు రావచ్చు. ఎందుకంటే దానిలో వాళ్ళు కాస్త లావుపాటితనం ఉంటుంది, ఈ కండరాలకి శక్తి తగ్గుతుంది, మెదడులో మన శ్వాస ప్రక్రియను కంట్రోల్ చేసేటువంటి వ్యవస్థ అంటే సెంటర్స్ ఉంటాయన్నమాట. దాని మీద కూడా ప్రభావం చూపిస్తారన్నమాట. ఎందుకంటే ఈ గాలిలో అంటే మన రక్తంలో ఉండేటువంటి ఆక్సిజన్ అయితేనేమి, కార్బన్ డైఆక్సైడ్ అనేది ఒక రకంగా చెప్పాలంటే మన శ్వాస ప్రక్రియను సజావుగా చేసేటట్టు చేస్తుంటాయి. ఈ థైరాయిడ్ ఉన్న వాళ్ళు కూడా ఒక్కొక్కటి గురక వస్తుంది. సో అందుకని థైరాయిడ్తో సరిపెట్టుకోకూడదు. దీంతో పాటు ఇది కూడా అది ఒక కారణం అనమాట. అంటే థైరాయిడ్ వచ్చిన వాళ్ళు గురక వచ్చిందంటే అప్పుడు అవసరం ఉంటుందన్నమాట. సో ఈ గురక జబ్బు అనేది అతి ప్రమాదకరమైన జబ్బు. సో అది ఎప్పుడైతే మన యొక్క జీవన విధానాన్ని వేరే సమస్యలకి తోడవుతుందన్నప్పుడు వెంటనే దాన్ని అసలు ఎందుకు వస్తుంది అన్నట్టు తెలుసుకోవాలన్నమాట. తెలుసుకున్న తర్వాత ఏమంటే దానికి తగ్గట్టు మనం వైద్య సహాయం తీసుకుంటే దాన్ని నయం చేసుకోవచ్చు అన్నమాట. గురుగారు, డాక్టర్ గారు ఇప్పుడు ఏం అనుకుంటే మనం చాలా వాటికి దీనికి గురక అని తెలిసిందనుకోండి, తెలిసిన తర్వాత దానికి ట్రీట్మెంట్ ఉంటుందా తగ్గించుకోవడానికి? ఇప్పుడు దీన్ని నిర్ధారణ చేసుకోవాల్సిన అవసరం ఉంటుంది. ఎందుకంటే ఇందాక అన్నాం అనమాట, మామూలుగా హెల్తీ అడల్ట్స్ కూడా అంటే మామూలు సామాన్యంగా ఉండే వాళ్ళు కూడా గురక పెడతారు. బట్ కాకపోతే ఆ గురకకి పెద్ద ఏమి ఇంప్లికేషన్స్ ఏమీ లేవు. అసలు ఏదో ఒక క్షణం పాటు రెండు క్షణాల పాటు అంటే గురక పెట్టి తగ్గిపోతుంటుంది. దాన్ని హ్యాబిచువల్స్ అనేది ఉంటుంది. మరి ముఖ్యంగా ఇది కామన్గా స్త్రీలలో ఉంటుంది. ఎందుకంటే మనకు కొంతవరకు ఏమంటే ప్రీ మెనోపాజల్ లేడీస్లో గురక అనేది ఉండదు, పోస్ట్ మెనోపాజల్లో వస్తుంది. ఎందుకు అంటే ఒక హార్మోన్ ఉంది ప్రొజెస్ట్రాన్ అనేది. ఆ ప్రొజెస్ట్రాన్ ఏం చేస్తా అంటే అది హార్మోన్. ఎందుకంటే మేము అది మగవాళ్ళు కూడా రాస్తాం. ఒక్కొక్కప్పుడు వాళ్ళు మెడికల్ షాప్కి వెళ్ళినప్పుడు అంటారు ఏంటి ఇది ఈ హార్మోన్ డాక్టర్ గారు ఎందుకు రాశారు, ఎందుకంటే వాళ్ళకి తెలియదు కాబట్టి వాళ్ళు అనేస్తారు ఏమని, అవును ఇది హార్మోన్ ఉంది కదా మీకెందుకని. స్త్రీలలో ఎందుకు ఈ ప్రొజెస్ట్రాన్ గురించి చెప్పానంటే మరీ ముఖ్యంగా ప్రీ మెనోపాజల్ ఫేజ్లో మొదటి 14 రోజులు ఈస్ట్రోజన్ మీద బాడీ కంట్రోల్ అవుతుంది, తర్వాత 14 రోజులు ప్రొజెస్ట్రాన్ మీద కంట్రోల్ అవుతుంది. కాకపోతే అందువల్ల ఏమంటే ఈ ప్రొజెస్ట్రాన్ ఏం చేస్తుంటే మెదడుని ఉత్తేజపరుస్తుంది. అంటే మెదడులో ఉన్న రెస్పిరేటరీ సెంటర్ని స్టిమ్యులేట్ చేస్తుంది. కాకపోతే పోస్ట్ మెనోపాజల్ ఏమంటే ఈ సైకిల్ పోతుంది, ఈస్ట్రోజన్ ఉండదు, ప్రొజెస్ట్రాన్ ఉండదు. అటువంటిప్పుడు ఏమంటే వాళ్ళు గురక పెడతారు వాళ్ళు. అందుకనే దాన్ని హ్యాబిచువల్ స్నోరింగ్. అది నెంబర్ 1 కారణం ఏంటంటే హ్యాబిచువల్ స్నోరింగ్. పీరియడ్స్ వచ్చిన తర్వాత గురక రావడం అనేది సామాన్యం అనమాట. సో బట్ కాకపోతే ఈ గురకతో పాటు రాను వాళ్ళకి నిద్రాభంగం జరుగుతుంది, వాళ్ళలో పగటిపూట మత్తుకుంది, లేకపోతే కొన్ని సమస్యలు వచ్చాయంటే ఆ గురక జబ్బు మామూలు గురక కాదు, ఇది జబ్బు గురక అని చెప్పేసి దానికి టెస్టులు చేయించుకోవాల్సిన అవసరం ఉంటుందన్నమాట. మనతో మాట్లాడడానికి ఇప్పుడు కాలర్ రెడీగా ఉన్న డాక్టర్ గారు, కాల్ తీసుకున్నాం. హలో హలో మేడం, నమస్తే మేడం. నమస్తే అండి, మీ పేరు? మా పేరు వెంకటేశ్వర్లు మేడం. వెంకటేశ్వర్లు గారు ఎక్కడి నుండి కాల్ చేస్తున్నారు? నెల్లూరు నుండి. ఓకే, మీ సమస్యను అడగండి డాక్టర్ గారిని. సార్ నమస్తే సార్. చెప్పండి వెంకటేష్ గారు. సార్
అండి. వెంకటేశ్వర గారు టీవీ చూడొద్దండి, టీవీ వాల్యూమ్ మ్యూట్ లో పెట్టండి, డాక్టర్ గారు చెప్పేది క్లియర్ గా వినండి. సార్ ఓకే సార్ ఒక 1 year నుంచి నాకు కొంచెం బ్రీతింగ్ అప్ అండ్ డౌన్ వస్తుంది సార్. బ్రీదింగ్ ఆ బ్రీతింగ్ అప్ అండ్ డౌన్ వస్తుంటే డాక్టర్స్ ఏం చేశారంటే ఇన్హేలర్ రాశారు సార్. అది సార్ 400 తర్వాత టయోవో వచ్చారు సార్. ఉదయం 2 సార్లు, సాయంత్రం ఉదయం 2 సార్లు, సాయంత్రం 4 సార్లు వాడమని చెప్పారు సార్. అలా వాడితే అంత ప్రమాదమా ఏంటి సార్? లేదు, ఎందుకంటే మీరు ఇదంతా చెకప్ చేయించుకున్న తర్వాత రాసిచ్చారు కాబట్టి మందులు చాలా సేఫ్ మందులు. కాకపోతే మీరు చెప్పేదాన్ని బట్టి నేను ఊహిస్తున్నాను ఏమంటే మీకు ఉన్న సమస్య ఏంటంటే అంటే మందుల పేర్లు చెప్పారు, కాకపోతే ఇప్పుడు ఇది షో కాబట్టి నా మందుల పేర్లు నేను రిపీట్ చేయదలుచుకోలేదు. ఈ మందులు అంటే మామూలుగా మరి ముఖ్యంగా అంటే పీల్చే మందులు రాసేది పద్ధతి కేవలం అంటే శ్వాసనాళ జబ్బుల్లో రాస్తామన్నమాట. శ్వాసనాళ జబ్బులు ఏమంటే మరీ ముఖ్యంగా యూజువల్గా ఏమంటామంటే అవి చాలా వరకు మీరు చెప్పే లక్షణాలను బట్టి అస్తమా లక్షణాలు అన్నట్టుగా అనమాట. అంటే మీకు అది సమస్యని నిర్ధారణ చేసేమని చెప్పి మందులు రాసిచ్చారా, లేకపోతే జస్ట్ లేదు మనకు ఫెసిలిటీ మీరు చెప్పే లక్షణాలను బట్టి ఇది అట్లాంటి జబ్బు అని చెప్పి మందులు రాసిచ్చారండి? మీకు ఏమైనా లంగ్ ఫంక్షన్ టెస్ట్ ఏమైనా చేశారా? స్పైరోమెట్రీ అంటారు, అంటే ఊపిరితిత్తుల బల పరీక్ష అన్నట్టుగా. అంటే మీరు ఎంత గాలి పిలుస్తున్నారు, ఎంత గాలి వదులుతున్నారని ఒక మిషన్లోకి చేసి ఇచ్చారా మందు? అట్లయితే అది కరెక్ట్, ఎందుకంటే మీకు డయాగ్నోసిస్ కన్ఫర్మ్ అయినట్టు. ఎందుకంటే యూజువల్గా ఏమంటామంటే 80% మీ లక్షణాలను బట్టి గుర్తిస్తాము, 20% అంటే ఆ టెస్ట్ చేసి మరి గుర్తిస్తాం. ఎందుకు అంటే ఏ విధమైన మందులు ఎంతకాలం వాడుకోవాలని చెప్పి తెలుసుకోవడానికి ఆ టెస్ట్ అనేది చేస్తాం. స్పైరోమెట్రీ అంటాము సైంటిఫిక్ టర్మ్స్లో, కాకపోతే దానికి కొలోక్వల్ టర్మ్స్లో అంటే అందరికీ గ్రాంధిక భాషలో అయితే లంగ్ ఫంక్షన్ టెస్ట్ లేదంటే లంగ్ స్ట్రెంగ్త్ టెస్ట్ అంటామంటే. దానిలో ఏమంటే గాలి తీసుకొని గాలి వదులుతాం. అటువంటిప్పుడు ఏమంటే ఎంతైతే మనం గాలి పీలుస్తాం అంత గాలి వదిలేది మామూలుగా సామాన్యంగా జరిగే స్థితి అనమాట. కాకపోతే పీల్చేది కూడా ఏమంటే నోటి ద్వారా పీల్చి ముక్కు ద్వారా వదులుతాం అన్నట్టుగా మామూలు చేస్తాము. బట్ ఈ టెస్ట్లో ఏమంటే నోటి ద్వారా పీల్చి నోటి ద్వారా వదులుతాం కాబట్టి దీనిలో ఏమంటే మీ ఊపిరితిత్తుకి ఎంత శక్తి సామర్థ్యం ఉందని చెప్పి తెలుస్తుంది. ఒకటి నెంబర్ 1. నెంబర్ 2 అంటే మంది ఇచ్చిన తర్వాత మళ్ళీ ఈ టెస్ట్ రిపీట్ చేస్తారు. అంటే నిజంగా అంటే మీకు వచ్చిన తేడాలో గాలి గొట్టాలు ఏమాత్రం మూసుకున్నాయి, ఊపిరితిత్తుకి ఎంత సంకోచ వ్యాకోచాలు శక్తి ఉందని చెప్పి తెలుసుకుంటాం అనమాట. ఆ మంది ఇచ్చిన తర్వాత అవును మీరు పీల్చే గాలి పెరిగిందా లేదా నెంబర్ 1, వదిలే గాలి పెరిగిందా లేదన్న విషయం తెలుస్తుంది. దాన్ని రివర్సిబిలిటీ అంటాం. సో అందు గురించి ఈ 2 విషయాలు ఈ టెస్ట్లో తెలుస్తాయి. ఏమిటి అంటే ఈ స్పైరోమెట్రీలో తెలిసిన తర్వాత అవును ఇది నిర్ధారణ అయిపోయినట్టే సమస్య. అందుకని ఏమంటామంటే అలర్జీల్లోనూ అస్తమాల్లోనూ చాలా వరకు సమస్యని మనం హిస్టరీ ద్వారా పసిగట్టుకుంటాం. తర్వాత ఈ యొక్క టెస్ట్ చేస్తాం. కొన్ని సందర్భాల్లో ఒక ఎక్స్రే తీస్తారు, ఎందుకంటే పొరపాటున ఇది అలర్జీలా ప్రవర్తించే వేరే సమస్యలు కాదు కదా అని చెప్పి తెలుసుకోవడానికి ఒక నామినల్ ఎక్స్రే తీస్తామన్నమాట. సో అది తీసి ఉంటారు మోస్ట్ లైక్లీ. తర్వాత ఇప్పుడు ఏమంటే కాకపోతే ఏమంటామంటే ఈ మందులు అనేటివి మీకు మొదలు పెట్టారు కాబట్టి ఈ మందులు మంచి మందులు. కాకపోతే ఏమంటే చాలా పాత రోజుల్లో ఇట్లాంటి మందులు లేనప్పుడు ఇట్లా టాబ్లెట్స్ వాడేవాళ్ళు, అవి రాంగ్ అనమాట. ఎందుకంటే ఆ మాత్ర వేసుకుంటే లేదంటే క్యాప్సూల్స్ మిగితే టానిక్లు మిగితే అదంతా మన శరీరం అంతా పాకుతాయి. అంటే మనకు జీర్ణాశయంలోకి వెళుతాయి, రక్తంలోకి వస్తాయి, తర్వాత మళ్ళీ చివరికి ఊపిరితిత్తుకు వస్తాయి. అంతే శరీరం అంతా వ్యాధి మందు యొక్క ఎఫెక్ట్ ఉండేది. ఇప్పుడు ఈ పద్ధతి ఎప్పుడు అంటే గత ఆల్మోస్ట్ 60s 70s వచ్చింది. బట్ ఇన్హేలర్స్ మాత్రం ఏంటంటే ఇండియాకి ఆల్మోస్ట్ సమ్వేర్ అబౌట్ అంటే ఎర్లీ 80sలో వచ్చాయి అన్నట్టుగా మందులు వాడుతున్నాడు. అది కూడా ఏమంటే వాడడానికి వాడితే ఈ పొగలు ఉంటాయి కాబట్టి ఏమైనా లంగ్స్ దెబ్బతింటాయా, ఈ పౌడర్ ఉంటుంది కాబట్టి ఊపిరితిత్తుల్లో పౌడర్ పేరుకుంటుందా అనేటువంటి అపోహలు చాలామంది ఉన్నాయి. కాకపోతే ఇప్పుడు అది పద్ధతి మారిపోయింది. అందుకని ఇప్పుడు ఇన్హేలర్ పద్ధతి అనేది చాలా టార్గెటెడ్ థెరపీ. సో మీకు వాడుతున్న మందులు కూడా చాలా మంచి మందులు. కాకపోతే ఒకసారి ఈ సమస్య అనేది కంట్రోల్ అయిన తర్వాత మనం చేయాల్సింది ఏమంటే మీ సిమ్టమ్స్ అనేది తగ్గుతూ పోయాయనుకోండి, హెచ్చు తగ్గులు లేకుండా ప్రతి 3 నెలలకు ఒకసారి మందు యొక్క డోసు 25% తగ్గించి మందులు క్రమేపీ తగ్గుకుంటూ అంటే ఒక్కొక్కప్పుడు సమస్య అనేది పూర్తిగా నయం అవ్వడానికి ఒక 1 year కూడా పట్టచ్చు. బట్ కాకపోతే ఏమంటామంటే మంచి మందులు వాడితే ఈ అలర్జీని అయితేనేమి అస్తమానం అయితేనేమి, ఎందుకంటే మీకున్న సమస్య అట్లాంటిది కాబట్టి ఒక 1 year లోపల చాలా వరకు కంట్రోల్ చేసుకొని దాన్ని అధిగమించవచ్చు అనేటువంటి పరిస్థితి ఎట్లుంటుందంటే. కాకపోతే కొంతమంది అనుకుంటారు మందులు వాడాము, ఒక 4 రోజులు వాడేటప్పటికి అసలు ఉన్న దగ్గు పోయింది, ఉన్న ఆయాసం పోయింది, ఇంకెందుకు మందు అని చెప్పి మానేస్తారు. లేదంటే వాళ్ళంతా వాళ్ళు డోస్ తగ్గించుకుంటారు. అంటే ఇప్పుడు 2 పూటలు వాడేదాన్ని 1 పూట చేయడం అది తప్పు. అది వాళ్ళ యొక్క పర్యవేక్షణలో చేసుకోవాలి. ఏమంటే మరి ముఖ్యంగా డాక్టర్ని 3 నెలలకు ఒకసారి సంప్రదించేసి ఎంత కంట్రోల్ అయిన సమస్య కూడా గ్రాడ్యువల్గా మందును టేపర్ ఆఫ్ చేస్తే నయమైపోతుంది. చాలామందికి అందు గురించి ఏమంటే ఇట్లా మందులు వాడటం లేదు కాబట్టి ప్రపంచంలోనే జరుగుతుంది ఏమని ఈ జబ్బు అనేది ఇంటర్మీడియట్ ఆస్తమా అనేది పర్సిస్టెంట్ ఆస్తమాగాను, పర్సిస్టెంట్ ఆస్తమా అనేది రిఫ్రాక్టర్ ఆస్తమా ఫిక్స్డ్ ఆస్తమాగా మారుతుంది. అటువంటిప్పుడు ఏమిటంటే ఊపిరితిత్తులను వెడల్పు చేసే ట్రీట్మెంట్ కూడా వచ్చింది, దాన్ని బ్రాంకియల్ థెర్మోప్లాస్ట్ అంటాం. అంటే ఇదంతా ఎందుకు జరిగిందంటారు, ఈ పొరపాటు వల్లే. అంటే చెప్పే డాక్టర్ ఒక్కొక్కప్పుడు మనకు సరిగా చెప్పకపోతే, రెండోది విన్నప్పుడు ఈ మందులు నేను మళ్ళా పోయి చెకప్కి ఎందుకు డబ్బులు అనవసరం ఖర్చు పెట్టుకోవాలి, నేనే మందులు మార్చేసుకుంటానని చెప్పి చేసినప్పుడు జరిగే చర్యలు అనమాట. సో కరెక్ట్ మందులు కరెక్ట్ వ్యవధి పరంగా వాడుకుంటే చాలా వరకు అసలు మనకు సమస్య అనేది లేదా అన్నట్టుగా మాయమైపోతుంది అన్నమాట.
ఓకే డాక్టర్ గారు, ఈరోజు టీబీ అండ్ అలాగే గురక గురించి అనేక సందేహాలకి చాలా చక్కని సమాధానాలు చెప్పారు. చాలామంది ప్రేక్షకుల డౌట్స్ కూడా చాలా క్లియర్ అయ్యి ఉంటాయి డాక్టర్ గారు. ధన్యవాదాలు. నమస్కారం అండి. ఇదండి ఇవాళ డాక్టర్ స్టాక్ కార్యక్రమం. తిరిగి రేపటి డాక్టర్ స్టాక్ కార్యక్రమంలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు.